將軍澳華人永遠墳場2026年第2期新骨灰龕位配售第 A39 段露天可續期家族龕位禁香登記申請流程及須知。自2025年華人永遠墳場修訂規則生效後，華永會喺新龕位項目中會同時提供可續期骨灰龕位以及無需續期骨灰龕位供市民選擇。可續期骨灰龕位包括可續期普通龕位及可續期家族龕位，佢哋嘅尺寸規格同無需續期龕位相若。可續期龕位嘅首段年期為20年，其後可以多次續期，每次可以續期10年。此外，將軍澳墳場政府批地期滿日為2047年6月30日，先人可以安放直至將軍澳墳場嘅政府批地期滿，或者政府基於任何原因行使佢嘅權力收回土地，或者該龕位所處嘅建築物需要進行重建或拆卸。換言之，如果冇上述情況，或者持證人冇自行遷走先人，先人就可以繼續安放喺龕位內，直至龕位嘅年期屆滿。可續期龕位嘅年期係由配售日開始計算，認購後可以加放其他先人嘅骨灰。有關龕位年期係不會因為申請加放先人而獲得延長或者變更。將軍澳墳場第 A39 段新項目總共有大約72,400個新骨灰龕位，分別位於第 A39 段戶外位置以及崇孝樓之內。呢個新項目提供普通龕位以及家族龕位，新龕位將會分期推出配售。2026年第2期將會推出嘅係露天禁香可續期嘅家族龕位。2026年第2期配售嘅申請時間表如下：2026年第2期配售嘅新骨灰龕位係位於將軍澳墳場第 A39 段嘅露天禁香可續期家族龕位。今次可供認購嘅家族龕位共有8,775個，龕位範圍內係唔可以燒香同埋化寶。如果有需要，可以使用附近嘅化寶設施。可續期家族龕位嘅認購費用為16,000元，呢個費用已經包括首段20年嘅費用，以及第一位先人嘅安放費用。首段年期後，龕位需要續期，每次可以續期10年。目前續期10年嘅費用為8,000元，續期費用日後有機會調整。申請人屆時需要根據華人永遠墳場規則內訂明嘅費用支付續期費。龕位可以安放多於4位先人嘅骨灰，加放費用為每份骨灰300元。加放先人須為守先人嘅親屬。如果你想為先人申請新龕位，首位安放嘅先人必須符合以下資格：第一，先人必須喺香港永久居住；第二，係有華人血統嘅人，或者以上人士嘅配偶或者佢嘅子女。同時，先人亦要完成火化先得。換言之，在世人士或者未經火化嘅先人係申請唔到㗎。開始登記之前，請先準備先人嘅身份證明文件以及火化證明文件。網上遞交申請時需要上載呢2份文件，而認購龕位當日就要出示上述文件嘅正本。申請龕位之前，申請人必須先與先人嘅家庭或家族成員就誰人出任持證人進行商討同埋協調，確認冇任何反對意見、陳述或者行動，以避免日後引起爭拗。喺認購龕位之後，申請人將會成為持證人，全權負責龕位相關嘅所有申請事宜，包括家放、遷出骨灰同埋維修等等。如果日後就有關設施有任何爭拗，
華永會最終會以持證人嘅意願處理各項申請，所以華永會建議申請人同埋持證人由先人嘅家屬出任。申請人必須於認購日起計3個月內完成安灰工程，不得延期。如果冇問題，又有意為先人申請龕位，請繼續留意跟住落嚟嘅登記流程講解。今次嘅新龕位配售係採用登記抽籤配位嘅方式，配售次序係由電腦隨機抽籤，龕位位置亦係同時由電腦隨機編配俾正選申請人。而今次嘅申請方法係透過網上遞交登記申請，有關手續相當簡單易明。以下落嚟，我哋就會同你逐步講解。首先，第一步，網上遞交登記申請。公眾人士可以喺華永會公佈嘅申請期內，透過網上遞交申請。同一位先人只可以喺同一期登記申請一次，未能成功遞交或者重複嘅登記申請，一概恕不受理。而家就教你點樣開始進行登記。首先，進入華永會網站，揾到認購設施類別中嘅全新推出，然後選擇露天可續期家族龕位。喺頁面下方嘅新龕位資訊發佈站，就會揾到露天可續期家族龕位。請先按申請詳情，細閱內容，之後再按網上申請進行登記。登記申請只需5個步驟，過程十分簡單。第一步，你會見到申請注意事項，請你細閱之後喺頁面下方剔選方格，再點擊下一步。之後你就要輸入申請人個人資料，申請人姓名以及地址，請以中文填寫。填完後睇下有冇錯誤，冇問題就按下一步。輸入完申請人資料之後，你就要輸入先人嘅資料。請留意火葬許可證或另編號以及火葬日期係根據領取骨灰許可證上顯示嘅資料填寫。填完後睇下有冇錯誤，冇問題就按下一步。如果申請人資料需要更改，可以按上一步進行修改。之後就要上載申請嘅所需文件，即係先人嘅身份證明文件以及先人嘅火化證明文件。文件格式必須符合頁面內顯示嘅要求，而每份文件大小上限為5 MB。請留意，再有申請人個人資料嘅文件，例如申請人嘅身份證，係唔使上傳㗎。跟住請細閱申請人聲明，之後剔選方格，再點擊下一步。嚟到最後一步，請小心核對剛才輸入嘅資料。如果資料有錯，可以按上一步嚟修改。因為一經遞交，申請人以及先人嘅資料就不能更改。如果資料冇問題，請輸入驗證碼，再按遞交。當你見到頁面顯示嘅參考編號，即係已經完成遞交申請，請保留參考編號以作查詢之用。請留意，如果文件唔齊或者申請有問題，華永會會以電郵發送提示俾申請人，亦會有職員聯絡你。你可以透過電郵內嘅連結到更改申請資料版面，輸入參考編號、申請人身份證頭6位數字以及聯絡電話號碼，就可以登入你嘅申請，並且補交相關文件。喺申請遞交後嘅21個工作天內，華永會會以電郵發出申請確認回條，並且附上相關登記申請事宜及須知。咁即係代表申請人已經成功為先人登記申請今期嘅龕位。喺回條上再有9位數字嘅先人華永編號，
係用作電腦抽籤、查詢申請狀況以及查詢抽籤結果之用，請妥善保存。如果你喺21個工作天內仍然未收到確認回條，請盡快聯絡華永會職員查詢有關申請嘅狀況。第2步，電腦抽籤。申請期截止之後，華永會會於指定抽籤日期進行電腦隨機抽籤。新龕位申請係以電腦隨機抽籤形式編配申請人嘅正選認購次序，獲編配為正選嘅申請人同時會獲電腦隨機編配龕位編號。如果登記申請人多於龕位供應嘅數目，未能夠成功抽中成為正選嘅申請人，就會被列入為落選申請人。第3步，抽籤結果。申請人可以透過華永會網站查詢抽籤結果。首先，點選配售處預約及查詢入面嘅查詢登記及輪候情況，揀選先人登記或輪候情況，輸入相關資料就可以查閱抽籤結果。華永會亦會喺抽籤翌日下午2點喺網站嘅最新消息上載結果。華永會會以平郵向所有申請人寄出抽籤結果。如果抽到正選次序，信件上會顯示相關嘅配售安排資料，包括認購日期、時間、正選次序以及獲編配嘅龕位號碼。隨函亦會附上注意事項以及條款須知。申請人必須於認購之前詳細閱讀了解有關條款及設施資料，並且作出相應嘅安排。第4步，正選認購。華永會將會按抽籤結果順序安排申請人辦理認購手續。華永會建議正選申請人喺認購手續之前，預先到墳場實地視察所獲編配嘅龕位以及環境。如果申請人決定接受獲編配嘅龕位，需要喺指定嘅日期同埋時間，以及帶備遞交申請嘅時候曾經提交所需文件嘅正本，親臨華永會配售處辦理相關認購手續，並且喺當日繳交龕位認購嘅費用。華永會配售處地址係香港灣仔皇后大道東213號湖中大廈34樓。如果申請人不接受獲編配嘅龕位，或者冇如期親臨華永會配售處辦理認購手續，或者冇繳交費用，就會視作放棄龕位。新龕位嘅登記申請流程就講到呢度。如果你想了解認購手續詳情、龕位平面圖以及相關資訊，可以繼續瀏覽新龕位資訊發佈站。目前崇孝樓已經局部開放，開放時間係每日嘅上午9時至下午4時30分。公眾人士可以經崇孝樓前往第 A39 段露天家族龕位參觀，無需預約。輪椅使用人士喺參觀之前，請先聯絡墳場辦事處，以便安排專用通道。將軍澳墳場辦事處電話係23403385。如果有其他查詢，你可以喺辦公時間內透過呢幾種方法聯絡華永會配售處職員。